싫었어 어둠? 그거 들어서 하면 되잖아요. 콤바인 이삭도 배고 있었지. 콤바인이 이상을 되고 있어? 그런데 제가 여기 살도 지나서 아픈 사람이 아, 얘가 콤바인이야? 예. 거의 오리 수준인데 이제. 달콤해. 셔. 너무 많은 거 아니야? 턱도 닦고 턱. 그렇지. 불이 나서 소방서 물 꺼주고 있어요. 불 어디 났어? 불이 저기 척 위에 있어. 응. 물 머리까지 축 하고 뿌려주고 있어요. 머리까지 뿌려주고 있어? 응. 뭐?